บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางลาวสไตล์พี่น้องเนาะ ส่วนมื้อนี้เนาะ บ่าวภูมิก็บ่ได้ลงคลิปให้พี่น้องเนาะ ก็มาทั้งบนทั้งล่างเลยเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ ในบ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะ งวดวันที่ 22 เด้อพี่น้อง 22 มีนา 68 สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ บ่าวภูมิก็บ่มีเวลาอัดเนาะพี่น้องเนาะ กลับไปก็เมื่อยเลยพี่น้อง ส่วนใครที่อยากได้แนวทางบ่าวภูมิก็สามารถเข้าบ้านเขียวเด้อพี่น้องเด้อ เข้าไปเอาฟรีพี่น้อง บางเทื่อบ่าวภูมิก็บ่มีเวลาลงคลิปเนาะ ลงไปมันก็บ่มีรายได้นะพี่น้อง บ่าวภูมิก็เลยบ่ค่อยอยากลงปานใดเนาะพี่น้องเนาะ ก่อนช่องบ่าวภูมิก็มันมีรายได้อยู่พี่น้อง บัดนี้มันมาปิดแบบว่าอิหยังบัญชีบ่าวภูมิเนาะ บ่าวภูมิก็เลยบ่มีรายได้เนาะ ตั้งแต่ทำยูทูบมาก็ยังบ่ได้ได้เงินจากมันดอกพี่น้องเอ้ย แต่ก็เฮ็ดไปเนาะพี่น้องเนาะ เฮ็ดเพื่อเอฟซีเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะ เด่น 9 กับ 0 พี่น้องนี่ สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะนี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะนี่ ไผมักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะ ก็มาจับคู่นำกัน บางเทื่อบ่าวภูมิจับให้มันก็บ่มาเด้อพี่น้อง 91 92 93 04 05 06 นี่เนาะพี่น้อง ถ้าสิเอาไปจับกับชุดนั้นมันก็หลายอยู่เนาะพี่น้องเนาะ นี่ บ่าวภูมิก็ให้ส่ำนี้แหละพี่น้อง กันเบิ้ลก็กันไว้นำเนาะ นี่ บางเทื่อมันออก 96 98 ก็เป็นไปได้เด้อพี่น้องเด้อ ก็กันไว้ที่ 98 เนาะ เมื่อก่อนบ่าวภูมิก็ โอ้ย มีกำลังใจอยู่พี่น้อง เห็นว่าช่องเจ้าของมีโฆษณาเข้าเนาะ บาดนี้บ่มีโฆษณาเข้า ลงไปก็ลงไปเปล่าๆแหละพี่น้อง รายได้ก็บ่ขึ้นเนาะพี่น้องเนาะ แต่ก็บ่าวภูมิก็สิพยายามมาอัดคลิปให้เอฟซีคือเก่าเด้อพี่น้องเด้อ ส่วนไผที่บ่อยากพลาดก็สามารถเข้าบ้านเขียวได้เนาะพี่น้องเนาะ ก็ตามไปบ้านเขียวเลยเนาะ บ่าวภูมิก็โพสต์บอกเลยเนาะพี่น้องเนาะ สำหรับไอดีไลน์ก็เนาะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับแนวทางลาวสตาร์เนาะ งวดวันที่ 22 เด้อพี่น้องเด้อนี่ ไผมักก็แคปหน้าจอไว้เป็นแนวทางเด้อพี่น้องเด้อนี่ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ สบายดีครับ